ఎక్కడ కూర్చోబెట్టాలి నిన్ను? ఎక్కడ కూర్చోబెట్టాలి? ఏడే ఏమాట ఏమాట ఎక్కడ వేస్తున్నారు పెయింటింగ్ మీరు? చెట్టు పెయింటింగ్ వేస్తున్నారా? గుడ్ మార్నింగ్. టైం 8 అయింది. జిమ్ అయిపోయింది. అబ్బా సాయిరాం. నిన్న తిన్న తిండికి మటన్ చికెన్కి ఇవాళ పొద్దునే న్యాయం చేసాం మనం. అమ్మో దేవుడు కాళ్ళు అండ్ లెగ్స్ను కొంచెం లైట్గా షోల్డర్ టచ్ చేసా. ఇట్స్ గుడ్, ఇట్ ఫీల్స్ గుడ్. షెడ్యూల్ అనుకున్నాం కదా, ఆ షెడ్యూల్ మనం ఫాలో అవుతున్నాం. ఫాలో అవడం ట్రై చేస్తాం 100%, నో మ్యాటర్ వాట్. ఏంటి ఇటు ఏం తగిలింది? ఎవరు రాడు? అరే ఎవరు రీడు? అరే ఎవడు? డబ్బులు ఇచ్చారు నీకు? ఇప్పుడు డబ్బులు ఇచ్చారు నీకు కొడుతుందా? జేబులో ఉంటాయి. ఇంకా మాకెందుకు అసలు మాకేం సంబంధం? మా మామయ్య కాదు, మామయ్యని అడుగుతున్నాడు. అసలు మాకేం అవసరం లేదు. దేంగ మీ పంచాయతీ మీరు చేసుకుని తెంగన్నాను. ఏ సార్ బాబు కాదు, భీముడు, బండ భీముడు గారు, దొంగ భీముడు. ఎక్కడ వెళ్ళిపోయి ఇప్పుడు గంట పైన అవుతుంది. పొద్దున నుంచి చేస్తున్నా, హోలీ వీడియో చేస్తున్నా అనమాట ఎడిటింగ్. అంటే మధ్య మధ్య బ్రేకులు తీసుకొని చేస్తున్నా. టైం ఇప్పుడు 5 అయింది. జస్ట్ ఇప్పుడు టైం లైన్ సెట్ అయిపోయి, స్టోరీ లైన్ సెట్ అయిపోయి, కలర్ గ్రేడ్ అంతా సెట్ అయిపోయింది. జస్ట్ ఇంకా చిన్న కరెక్షన్, వాల్యూమ్ లెవెల్స్, దాన్ని ఏమంటారు, క్లిప్పింగ్, ఆడియో లెవెల్స్ అని సెట్ చేయాలన్నమాట. లాస్ట్లో కొంచెం బ్రేక్ తీసుకొని ఇంకొక గంట సేపు ఇది ఇవాళ నైట్ కంప్లీట్ అయిపోతుంది అనమాట. అది ఇంట్లో ఉన్నదానికి హైదరాబాద్లో ఉన్నదానికి డిఫరెన్స్ ఇదే అనమాట. మంచిగా బ్రేక్ తీసుకోవచ్చు, బ్రేక్లో మంచిగా రెస్ట్ దొరుకుతుంది, మీనింగ్ఫుల్ యూజ్ చేసుకుంటాం. అయితే హైదరాబాద్లో అయితే స్క్రోలింగ్ లేకపోతే ఇంకేదో సంథింగ్, ఫోన్ కాల్ సంథింగ్. బట్ ఇక్కడ కూడా జరుగుద్ది, బట్ లిటిల్ లెస్. మా వదిన నవ్వుతుంది నేను వీడియోలో వ్లాగ్ చేస్తుంటే. ఏంటి వదినా? ఏంటి ఏ కలర్ తీసాను? కలర్ పెడతా. వీళ్ళందరూ కొంచెం ఆక్వర్డ్గా ఉంటుంది అనమాట నేను వ్లాగ్ చేసేటప్పుడు, కెమెరాతో మాట్లాడేటప్పుడు. కాదా? ఇప్పుడు ఎందుకు నువ్వు చెప్పు. అంతే, చేసేది ఏం లేదు. ఎంకరేజ్ చేయరు బ్రో ఇంట్లో కూడా. జస్ట్ జోక్, అది ఎంకరేజ్ చేస్తారు. ఇప్పుడు ఎందుకు చేయరు చూడు. రే గూట్లే ఏం చేస్తున్నావు రా? కింద పడతావు, స్లోగా ది. మా పవి ఫ్రెండ్స్ వచ్చారు ఇవాళ. చిల్ అవుతుంది పాప. ఏం చేస్తున్నావు మరి? ఏం చేస్తున్నావు భవి? ఏం ఆట చెప్పు నాకు. ఏం ఆట? ఏం పెయింటింగ్? ఎక్కడ వేస్తున్నారు పెయింటింగ్ మీరు? చెట్టు పెయింటింగ్ వేస్తున్నారా? వా, ఇంత పెయింటింగ్ కి ఇగో ఇన్ని నీళ్ళు, బకెట్ నీళ్ళు ఇల్లు వాడేది. వా, నువ్వు తినవా? యా వయ్యండ. ఇంట్లో కూడా స్పెట్స్ పెట్టుకున్నాను, చూడదు నన్ను అంత పాష్ అసలు. ఎక్కడ కూర్చోబెట్టాలి నిన్ను? ఎక్కడ కూర్చోబెట్టాలి? ఏడే ట్రాక్టర్ ఎందు నువ్వు ట్రాక్టర్ రేపు నువ్వు యూఎస్ వెళ్ళేటప్పుడు ట్రాక్టర్ తీసుకెళ్తావు. తీసుకెళ్ళిపోతావు ట్రాక్టర్ని యూఎస్ తీసుకెళ్ళిపోతావు యూఎస్ ట్రాక్టర్ని ఎట్ట తీసుకెళ్తావు? ఎక్కడ పెట్టుకుంటావు ట్రాక్టర్ని? బ్యాగ్లో పెట్టుకుంటావా? రయ్యి ఆగురు ఎక్కి తాగురు. తోలింగ తోలు, హారం కొట్టు. బాయ్ బాయ్, టాటా.
హాయ్ చెప్పు. హాయ్ చెప్పు. హాయ్. హౌ ఆర్ యూ? ఎలా ఉన్నారా? గేర్ ఎత్తనావా? గేర్ ఎత్తనావు నువ్వు ఇప్పుడు? అయ్యో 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 అయ్యో. ఫస్ట్ గేరా సెకండ్ గేర్ వేసావా? నేను వెళ్తున్నా, పని చేసుకుంటా. బాయ్ బాయ్ బాయ్, వెళ్తున్నా. బాయ్. గుడ్ నైట్ వదినా. ఏంటి వదినా? మళ్ళీ చెప్పు. గుడ్ నైట్ చెప్పు. గుడ్ నైట్ చెప్పు. మళ్ళీ రేపు పొద్దునే కలుద్దా?